ఇటీవలే అమెరికాలో జరిగిన విషాద ఘటనలో బీఆర్ఎస్ పార్టీ సీనియర్ నాయకుడు పరిపాటి రవీందర్ రెడ్డి కుమార్తె హర్షిత అకాల మృత్యువాత పడ్డారు. వీణవంక మండలం పోతిరెడ్డిపల్లి గ్రామంలో పరిపాటి రవీందర్ రెడ్డిగా వ్యక్తిగతంగా కలిసి పరామర్శించిన హుజూరాబాద్ ఎమ్మెల్యే పాడి కౌశిక్ రెడ్డి ఈ కఠిన సమయంలో ధైర్యంగా ఉండాలని భరోసా కల్పించారు. పరిపాటి రవీందర్ రెడ్డి కుటుంబానికి మా ప్రగాఢ సానుభూతి తెలియజేస్తూ హర్షిత ఆత్మకు శాంతి కలగాలని కోరుకుంటున్నారు.